พระอารามหลวงอำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันพะยาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้านต๋ามวัดวาอารามต่างๆ ตี้ได้ร่วมกั๋นกระจายเสียงธรรมะสู่ญาติโยมศรัทธาอยู่ในเวลานี้ และเจริญปอนญาติโยมตี้ฮับฟังตางวิทยุออนไลน์ของวัดฝายหิน ตางเว็บไซต์ของวัดวังสิงห์คำ รายก๋านนี้ดำเนินโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำธรรมะมาปบมาปะกับป้อออกแม่ออกศรัทธาเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ตางเจียงฮายก็ฟังกั๋นยามเมื่อค่ำยามคืน ปะกั๋นวันนี้ ตื่นเจ๊าอากาศสดชื่นแจ่มใสเย็นสบาย ก็ตางบนฟ้าก็เปล่งใสไว้เยียะมาพ่อง บางวันก็ยังมีเมฆครึ้มๆ อยู่ ก็เป๋นช่วงสัญญาณบ่งบอกช่วงปลายฝนต้นหนาวตี้จะเข้ามาแล้ว ก็หื้อดูแลสุขภาพร่างก๋าย หื้อได้ฮับความอบอุ่น เป๋นไอ ก็ดูแลผ่อกอยกั๋นตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของรัตนมณีกุมารมดส้ม ตี้ได้นำมาเตสน์หื้อต้านตังหลายได้ฮับฟังกั๋นผ่านไปแล้วหกต๋อนตวยกั๋น วันนี้ แล้วโพธิสัตว์เจ้าก็ได้ฮับปอนวิเศษก็คือ เมื่อไปก๊าไปขายได้ฮู้ ได้เฮียน ได้จดจ๋ำจากพญามดส้ม ได้บอก ได้แนะ ได้นำ ได้สอนเกี่ยวกับก๋านฟังสิงสารสัตว์อู้ สามารถฮู้ภาษาสัตว์ว่าอั้นเต๊อะ แล้วก็ได้ใจ๊มาเป๋นประโยชน์ หลังจากตี้งัวต่างอู้จ๋ากั๋นหยังต่างๆ เหล่านั้น โพธิสัตว์เจ้าก็สามารถฮู้ว่าอะหยังเป๋นอะหยัง โดยเฉพาะงัวได้บอกตี้ฝังเงินฝังคำไว้ตี้ไหนพ่อง โพธิสัตว์เจ้าก็สามารถฮู้หมด แล้วก็ได้เอาเงินเอาคำนั่นแหละมาใจ๊ไถ่ถอนไปใซ้หนี้ใซ้สินหื้อเปิ้นจ๋นป๊น ก็ด้วยปุญญาปารมี ตี้ต้านมีจิตใจ๋เมตต๋าอารี อบอ้อมต่อสรรพสัตว์ บ่ฆ่าสัตว์ตัดจีวิต บ่เบียดเบียนสัตว์ ก็คือมีศีลมีธรรมประจ๋ำจิตประจ๋ำใจ๋อยู่ แล้วก็มีอยู่วันนึ่ง หลังจากตี้ได้ป่อยงัวตี้ซื้อมาเป๋นงัวต่าง ป่อยเข้าป่าเข้าเขาไป จ๋นกระทั่งหื้อเป๋นอิสระ ไปเซาะว่าหากิ๋นสมกั๋นไป เป๋นงัวป่ามาจ๋นเถิงปัจจุบัน แล้วก็มีอยู่วันนึ่ง โพธิสัตว์เจ้ารัตนมณี ก็เตียวแอ่วไปเต๊อะเนาะ พักผ่อน แล้วก็ปรากฏว่าเดือนนั้นเป๋นเดือนตี้เปิ้นเยียะไฮ่ใส่นากั๋น ก็ไปได้ยินเสียงป้อจายคนนึ่ง ก่ำลังเอาควายเฒ่าไถนา แล้วก็มีลูก ควายแม่ลูกน้อยเต๊อะ ไถนา ลูกก็อยู่แหมตี้บนตะฝั่ง แม่ก็ก่ำลังไถนา แล้วก็โดยความตี้ร่างก๋ายแก่มาพ่อง ไถไปโดยมอกจะจ๊าเนาะ บ่ตันใจ๋ บ่ตันใจ๋เจ้าของนา เฆี่ยนตี๋ไป ลูกก็ไห้กิ๋นนม ฮ้องกิ๋นนม แง่ แง่ แม่ก็บ่ฮู้จะเยียะจาใด จ๋มอยู่ในก๋างนาปู้นน่ะ ฮ้อนก็ฮ้อน ใค่อยากกิ๋นหญ้าก็บ่ได้กิ๋น เพราะว่ามันบ่หมดเวลาเปิ้น ตุ๊กใจ๋น้ำต๋าก็ไหลตวย ลูกก็ไห้ตวย อันคนเจ้าของก็ โอ้ เฆี่ยนไปบุบไปจ๋มไปเดือดไปติ๊กๆ ลูกก็ใค่จ้วยแม่แต๊เน่อ ภาษาของเปิ้นเนาะ เปิ้นส่ง แต่โพธิสัตว์เจ้าฟังฮู้เรื่อง ใค่ไปจ้วยแบ่งเบา แตะไถนาแตนแม่ แม่ก็บอกว่า โอ้ น้อยอยู่ อู้ไปกั๋นไปก็ฮู้ เจ้ารัตนมณีโพธิสัตว์เจ้าฟังฮู้เรื่องหมด ก็พอดีใก้จะเลิก โพธิสัตว์เจ้าก็อู้จ๋าเถิงเจ้าของควาย เจ้าของนาหั้น เจ้าของนาก็ โอ้ ควายตั๋วนี้มันไถจ๊า ข้าจะขายแล้วเนี่ย ขายตึงแม่ตึงลูกเนี่ย ใผใค่ได้ก็เอาไป เจ้าจะซื้อก่อ ทั้งๆ ตี้ ต๋อนตี้ควายอู้กั๋นนั้นน่ะ ก็ได้โพสต์ออกมาว่ามีขุมคำมีตี้ไหนก็ฮู้ละ โพธิสัตว์เจ้าก็เลยตัดสินใจ๋ เอา เมื่อต้านจะขายอย่างอั้น ข้าก็จะซื้อ แล้วก็ได้บ่งกำชับบอกว่า ถ้าซื้อแล้วห้ามซื้อคืนเน่อ ห้ามซื้อคืน ป้อจาย เจ้าของนาเจ้าของควายก็บอก โอ้ บ่ถ้ากั๋ว บ่ซื้อมาหยัง แต่ว่าถ้าเจ้าบ่ซื้อ มันก็ตึงต๋าย บ่ซื้อก็จะบอกมอกหื้อจะเอาไปฆ่าแล้วนี่ จะแล่จิ๊นแล่เนื้อขายละ บ่เอาละ เดี๋ยวก็เซาะอันใหม่มา ได้ยินจาอี้ก็ โพธิสัตว์เจ้าก็จะซื้อ เพราะว่าฮู้แล้วว่า ตี้ควายปั๋นหื้อลูกกิ๋นนมน่ะ ตี้อยู่กิ๋นนมหากเป๋นตี้อยู่ขุม มีคำอยู่ตี้หั้น ก็ตะวานี้ก่ำลังเถิงตี้ ก่ำลังต่อรองกั๋น ซื้อขายกั๋น เวลาก็หมดลง วันนี้ก็มาฟังกั๋นต่อว่าตกลงแล้ว โพธิสัตว์เจ้าจะได้ซื้อควายสองตั๋วแม่ลูกนี้ก่อ แล้วก็อะหยังจะเกิดขึ้นต่อไป เจิญญาติโยมเฮาเน่อ ตั้งอกตั้งใจ๋ฟังพระธรรมเตสนา รัตนมณีกุมารมดส้มในต๋อนตี้ 7 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มหาสันโต ส่วนอันว่ามหาสัตว์เจ้าก็จกเอาคำตี้ปู่เฒ่าใจ๋ดำ 2 สลึงกำยื่นหื้อเป๋นก้าซื้องัวควาย ป้อนาใจ๋ดีหลายแต่เล่า ก็ปล่อยควายแม่เฒ่าออกมา มันก็ฟั่งไปหายังลูกน้อยอันไห้สะซ้อยอยู่ดอนนา หันแม่มายืนอยู่ไก๋ มันก็ร้องไห้ดูดกิ๋นนม มีใจ๋เจยจมสะล่ำตี๋นแม่งัวย่ำขุมคำ ยืนจุกจ๋ำย่ำอยู่ เจ้าก็ฮู้ว่าตี้หั้นมีคำ เจ้าก็ฮู้ยังกำ ควายเล่าก็กล่าวว่า ดูราควายแม่เฒ่าและลูกบุตรา กูนี้มีสีเนกหาฮักแต๊ ยังสองแม่ลูกหากผาดนี้ กูก็มีเมตต๋าไมตรีอันใหญ่ มักใคร่หื้อสูได้ ยังสุขหื้อสูป๊นจากตุ๊กข์โต้ษ กูก็จักโผดยังสู เพราะมีความอินดูสูมาก กูนี้หากซื้อเอาสูแล้วจะแลนา เมื่อนั้นควายสองตั๋วแม่ลูกได้ยินกำถูกต้องเปิงใจ๋ มันก็จะไขกำเล่ากับจายน้อยบ่าวโพธิสัตตา ว่าดูราสาธุ สาธุดีดี แลว่าอั้น ส่วนโพธิสัตว์เจ้าเจื้องจันทร์รัตนมณี จึงมีวาจีจ๋าตอบถอยกับควายแม่ลูกน้อยต๋ามกำ อันว่าขุมคำตี้มึงกล่าวหากจักอยู่ตี้ดาวแดนใด ขอมึงจุ่งไขบอกแจ้งยังแหล่งตี้ขุมคำ ยามนั้นควายแม่ดำตั๋วเฒ่าจึงกล่าวแก่หน่อเนาโพธิสัตตา มีเป๋นดั่งข้าจะบอกร่ำตี้ตี๋นข้าย่ำไว้นี้ คือมีคำหื้อเจ้ากระตำขุดเอาได้ เอาไปไว้จ่ายใจ๊เต๊อะเนอ ว่าอั้นแล้วต๋นหน่อแก้วโพธิสัตตาจึงเอาเสียมมาขุดคำ เอาเมือไว้จัดเป๋นน้ำหนักได้ 20,000 คำข้า เจ้าก็เอามาไว้ยังเฮือนป้อเลี้ยงเหลืองตั๋วเสี้ยงก๋างเฮือน เหลืองตั๋วเสี้ยงก๋างเฮือนหั้นแล เมื่อนั้นโพธิสัตว์เจ้า ต๋นหน่อเนาโพธิสัตตาจึงบอกหื้อมหิงสาแม่ลูกจ๋าถ้อยถูกกำป้องว่าดูรา ควายสองตั๋วแม่ลูกกูมุ่งปลูกพระกุศลเป๋นประโยชน์ผลไปไปนา จึงได้ตกลงก้าซื้อยังสูเพราะความอินดู แต่เล่าบัดนี้จักปล่อยสูเต้าเข้าสู่ในไพร อย่าปอกมาใจ๋เมืองเก่า หื้อสูไต่เต้าไกลกลา เข้าสู่ดงนาป่าไม้ แอ่วเซาะไซ้กิ๋นเกี่ยงเต๊อะเนอ ว่าอั้นนับตั้งแต่นั้นต่อมาหลาย ลวดกลับก๋ายเป๋นควายป่า แอ่วสอดล่าในไพร จ๋นเถิงกาละบัดนี้แลนา ภิกขเว ดูราภิกขุตังหลาย ในเมื่อโพธิสัตว์จายผ่านแผ้ว ได้เมตต๋าแล้วโผดผายสัตว์ป๊นจากตุ๊กข์ถนัดหลายเผ่า อันนี้เต้าเป๋นความดี ต๋ามประเวณีโพธิสัตว์แต่ก่อน บ่หื้อผ่อนผิดโบราณ อันว่าสัตว์สงสารในโลกย่อมต้องตุ๊กข์โศกเวทนา อันว่าก๋านหาอาหารเลี้ยงไส้ปื๊นโลกใต้หากเหมือนกั๋น ต๋ามวิสัยใผมันเซาะสอด เปื้อหื้อตั๋วรอดอยู่สวัสดี สัตว์เกิดเหนือปัทวีนาแผ่น ย่อมเสวยตุ๊กข์แต๊แก่นหนักหนา คนใดแสวงหาตี้จังเป๋นฮ่มกังบังเอา บังเงาน้อมจิตเอา ยังแก้วตังสามประก๋านนั้นเล่า เป๋นสรณา มีใจ๋เมตต๋าอิ่มอาบ สุขสราบเกิดกับตั๋ว ปุคคละผู้ใดมัวใบ้บาป มักขนาบสัพพะสัตตา อันตี้แต๊สัตว์นานาในโลก มันมีความเศร้าโศกไว้หวั่นไหว มันก็มีใจ๋ เหมือนดั่งเฮาแต๊ใส่ ใผบ่ควรได้ขนาบุบตี มันบ่ดีสังสักหยาด ย่อมเป๋นบาปขาดปันตั๋ว แน่เน้นถมหัวไปไปหน้า ตกนรกกว่าแสนปี๋ ควรปากั๋นมีใจ๋หย่อนยาน อย่าได้กึ๊ดอันกระตำ หื้ออยู่ต๋ามธรรมใจ๊ใจ๋ อย่าคำขอดไว้กรำเวร กั๋วจักเป๋นดั่งป้อนานั้นเล่า ขนาบควายเฒ่ามหิงสา ได้หื้อได้โศการ้อนไหม้ ผัดแผ่ไห้กลางนา วิบากหนาฮ้อนฮ้าย จักปันตอบใส่ไปลูน หวังจักมั่งมูลป้อย ตุ๊กข์ยากจักได้เข้ามากซ้ำ ป้อยหายไปลวด ได้เข็ญใจ๋เหลือกว่าเก่า วิดจวดเข้าจุปี๋ แม่เฒ่าควรได้เข้าสาวเปียด ป้อยได้ 10 บุง กรรมเวรจุ่งลงต๋ามใส่ เข้าเจื้อพร่ำหกตาง ควายแม่คลั่งตุ๊กข์ยาก กรรมมาวิบากตอบตกผาน อันว่าก๋านขนาบสัตว์นี้ ควรหลีกเว้นตกอยู่ในหมู่เส้นโมหะ ใผจะได้กระตำดั่งป้อนา ใจ๋บาปวิบากจักขนาบตอบไปลูนแลนา โสปนากสิกัมโม ส่วนอันว่าป้อนานั้นเล่า กั๋นว่าขายควายแม่เฒ่าตี้มันจัง มันก็กลับคืนเกหังเฮือนอยู่ แผวแล้วก็ฟู่กวาวกาว เสียงดังสะสานมีก้อง ฝูงปี้น้องฟั่งแล่นกั๋นมา ฝูงปี้น้องฟั่งแล่นกั๋นมา ออกวาจ๋าถามไถ่ ออกวาจ๋าถามไถ่สูผิดสังกั๋น และหื้อเดือดปนขจวน ปี้น้องจวนกั๋นมาถามจุนา เมียมันก็วุ่นว่าบ่ฟังใผ เก็บครัวขว้างลงไป ซัดออกตกต๋ามสะลอก เสียงบ่มีสัง ยกขนังทิ้งกว้าง ตกใต้ล่างโสนสาร เสียงโงนงานด่าไล่ มึงอยู่บ่ได้หนี หนีกั๋น มึงบ่มีควายมาสาย มึงจักหันฮ้าย บ่หื้ออยู่ปอสองจะแล ว่าอั้น เมื่อนั้นจายป้อนา ผู้ใบ้ง่าวมันก็บ่จ้างกล่าวกำสัง เต้าแต่ฟังเมียมันด่า มันก็นั่งแป๋งหน้าเหงามอง มันบ่จ้างป๋องกำปาก มันก็หากกึ๊ดกิ๋นแหน่ง ได้คำแดงบ่แป๋งกา สมเปิงเมียมันด่านักหนา เพราะมันเอาโตสะโมหะเป๋นใหญ่ ใผก็ว่ามันใบ้จุคนคน ผู้ใดกั๋นว่าโตสะโมหะโลนเผาอาบ ใจ๋ยุ่งหยาบย่อมเสียของ เสียเงินทองตั๋วเก่า เพราะโตสะเอาไม้ไปใน อันว่าโขดนักเต้าใดก็เสี้ยงนักเต้าอั้น โตสะนี้นั้นเน่อเฮา หื้อใจ๊ปั๋ญญาเอาใจ๋ส่อง หื้อฮู้แจ้งป่องตันมัน อย่าหื้อโตสะฟันบุบฟาด เฮาตกในอำนาจโตสะกรรม ย่อมจักกระตำก๋านบาปใบ้ เป๋นโต้ษไต่ตวยปาน มนุษย์ในสงสารตุ๊กข์ ผู้ตี้อยู่ฮ่วมกับกั๋น โดยสิเนหะวันเป๋นกู้กั๋น โตสะวู่ไหม้เป๋นไฟ ย่อมจะตุ๊กข์ใจ๋ตังสองฝ่าย เป๋นโต้ษฮ้ายตวยจน บังเกิดเป๋นผลแตกบาง ปัดพรากข้างบางกู้เกยนอน โบราณนาจะสอนสั่งไว้ หื้อได้เอาใจ๋ใส่แยงไป ก๋านผัวเป๋นไฟวู่วาบ หื้อเมียอาเป๋นน้ำอาบหดหาย ก๋านเมียสายใจ๋วู่ไหม้ หื้อผัวก้อยได้บรรเตา อดแป๋งใจ๋เหมือนน้ำเอาหดหล่อ ก็จะเกิดก่อความเกษมสาร ก๋านผัวโง่นงานเดือดไหม้ เมียซ้ำใจ๊โตสะต่ำ ย่อมเกิดเป๋นเวรกรรมอันบ่จอบ จักคืนขอบไส้ไปลุนจะแลนา เอกติวะสัง ปัณณะรัตนมณี โพธิสัตโต ปิตุสหายยัสสะ เกหัง กัณฑวา ในวันนึ่งนั้นนา โพธิสัตว์เจ้าต๋นหนุ่มเนารัตนมณี เจ้าก็มีใจ๋มักใคร่ไปสู่ ในตี้อยู่แห่งป้อเลี้ยงนั้นนะ เจ้าก็มีใจ๋มักใคร่ไปสู่ในตี้อยู่แห่งป้อเลี้ยงนั้นนาเลย อันเจ้าเกยหันกั๋นเมื่อก่อน ยามเมื่อเตียวสอนก้ากับกั๋น มีใจ๋มักใคร่หันนา เจ้าก็เตียวผ่ากลางเวียงไป จ๋นเถิงเฮือนในป้อเสี่ยวเจ้า ยามเมื่อเจ๊ากิ๋นงาย จายสหายป้อเสี่ยวก็ฮับต้อนว่าลูกอ่อนป้อเสี่ยวมาแอ่วหา เมินแล้วนาเจ้าข้าบ่ได้หันหน้าปะกั๋น เจ้าก็ยังบ่มีโรคาและพยาธิมาถูกต้องป้าตั๋วคิงจะเรือ ว่าอั้นเมื่อนั้นลูกป้อเสี่ยวแก้วรัตนมณีก็มีกำดีจ๋าตอบเล่าสุขย้อนบุญป้อเสี่ยวและแม่เสี่ยวเจ้าตังสอง และเปิ้งศีลธรรมกรรมฐานของพุทธเจ้าก็บ่มีความโศกเศร้าขีสัง และป้อเสี่ยวเหย เมื่อนั้นนางผู้เมียก็ฟ้าวฟั่งเจือสาดห้องนั่งปัดปูหาน้ำและหมากปูมาสู่ เอาน้ำใส่หม้อยกขึ้นตั้งแต่หน่อเหนือไฟ เมียมันก็ไปยับไก่เอามาขังไว้ยังจาน เอาบุงหลวงจัดก๋านควบไว้ ฟังเสียงไก่น้อยไห้ไปมา ส่วนว่ากุกูตา แม่ไก่ก็ฮ้องร่ำไห้โศกา เพราะอินดูบุตรา ลูกน้อยตี้ไห้ซ้อยซ้อยไปมา จึงกล่าวว่า ดูราสายสิเนหาเหย เจ้าแม่ตุ๊กข์โต้ษแต๊มาเถิงเฮา หื้อลูกตั้งใจ๋ฟังเอากำแม่ นับตั้งแต่นี้แม่จักต๋าย ลูกตังหลายบ่มีใผผ่อปกหุ้มห่อฮักษา ลูกจุ่งตั้งโสตาประสาท ฟังโอวาทแม่จักสอน เจ้าอย่าดั้นเตียวจรสอดลา หากิ๋นกว่าหนไก๋ หื้อหากิ๋นไปในคุ้มบ้าน เพราะแม่พานฮุ้งและก๋า เห็นละมาปะใส่ ยับเอาไปได้สูดไปกิ๋น แม่ก็ยินอินดูนักแก่ ลูกฮักแม่ตังผอง อย่าไปเขี่ยหัวมอง แย้มเปิ้นต๋ำข้าว เปิ้นจักบุบเจ้าหื้อเถิงต๋าย ลูกตังหลายเหย ฟังแม่ว่า เจ้าอย่าแอ่วสอดลาบนเกหา อย่าปากั๋นไปเขี่ยเยียเข้า เปิ้นจักบุบลูกเต้าญิงจาย หื้อลูกตังหลายน้อยใหญ่จ๋ำไว้ใส่ใจ๋ฟัง ยามเมื่อเข้าหังและเข้าเล้า ฝูงลูกเต้าอย่าสับตอดกั๋น อย่าส่งเสียงขันนั้นเดือด ความสุขจะเหือดเสียตั๋ว เปิ้นจะบุบตี๋หัวลูกน้อย เป๋นตุ๊กข์ต่ำก้อยเหลือแฮง สายหอมแปงเหยลูกเต้า บ่มีใผสอนเจ้าเหมือนมาตา นับแต่วันนี้นา แม่จะกลาดจีวิตขาดเสียต๋น หื้อเจ้าอดทนกั๋นอยู่ บ่มีใผเป๋นกู้เตียมแฝง ยามต๋าวันแลงลงค่ำ แม่เกยฮ้องเรียกร่ำบุตรา เจ้าฟั่งแล่นมาสุขสุน แอบอกอุ่นแม่ตึงวัน ปีกแม่ป้องกั๋นปกห่ม หุ้มฮักษากุ้มบ่เป๋นสาง อะโห ปุตตะกังเหย ลูกแม่ตับนับตั้งแต่วันนี้นา บ่หันหน้ากั๋นแล้วแลลูกเหย โส โพธิสัตโต กุกุตา ทุกขโศกา โลตะมนา นัปปะกามุง อัญญะมัญญัง ปิยัง วัตตามินา เมื่อนั้นกุกุตาไก่น้อยได้ยินบาทถ้อยกำแม่จ๋าของมาตาเจ้า ก็ไห้ปั่นเกลาเกลียวกั๋น ร่ำริรำพันหาแม่ ไห้ผักแผ่ ปืนปื้นฮ้านก๋างจาน เสียงจ๋าขานกั๋นร้องไห้ว่าอินดู แม่ออกไทยมาต๋าป้อยจักมา ต๋ายละเสียตั๋วข้า หื้อได้เป๋นกำพร้าอยู่ปายหลังนี้จา อกปุโธเหย แม่เป๋นเจ้า ใผจักอินดูลูกเต้า แอ่วหากิ๋นยังเหนือดินและป่าไม้ ใผจักสับไว้ก้าปันแมง ใผจักมาฮักแปงเหมือนแม่เจ้า ใผจักมาสับเปือกเข้าออกเป๋นผง วางตอดลงเนื้อแผ่น แล้วเรียกลูกแล่นไปกิ๋น ใผจักป่าเตียวดินสอดล่า ใผจักร้องเรียกข้า ยามเมื่อหันฮุ้งและกา ใผจักเอาปีกหางมาปกห่มข้า ยามเมื่อฮุ้งแล้วสอดล่าบินมากาย โอ้ยหนอ ออกมาเสียดายแม่เป๋นเจ้า จักเมียนจาติเข้าสู่มรณา ใผจักมาเอาจีวิตาแม่ข้าไว้ บ่หื้อได้สู่ตางต๋ายนั้นจา ปางเมื่อกุต๋าไก่น้อยไห้สะซ้อยปูนผาน มีอาก๋านอันสั่นร้องไห้ปั่นไปมา ส่วนกุกุต๋าไก่ตั๋วแม่ก็ซ้ำกล่าวแก่บุตรา ว่าดูราเจ้าลูกฮักแม่ อย่าไห้นักแก่หนานำ แม่จักบอกขุมคำ หื้อแก่ลูกเต้า มันมีตี้เก๊าไม้หมากจุมปู ตี้ฮิมคูในสวนหั้น มีคำอยู่นั้น 700,000 เป๋นคำแด่งนิกจาติใสวะวาดวรรณา ผู้ใดมาจ้วยจีวิตแม่กูไว้ กูแม่ก็จักกล่าวหื้อขุมคำ และว่าอันอยู่ใจ๋ใจ๋ ยามนั้นหน่อไทยรัตนมณี ผู้มีความกรุณาอันมาก ได้ยินเสียงไก่ปากจ๋ากั๋น เสียงเนืองนั้นนักแก่ไห้อ้อนแอส่งเสียงกั๋น เจ้ายินกระสันใจ๋มาก สัตว์และคนก็หากเหมือนกั๋น ส่วนว่าพระบัวสวรรค์หน่อเจ้าจิ่งปากตันเล่ากับป้อเสี่ยวสหายคำ เป๋นน้ำกำงามตี้ถ้อยเจ้าหนุ่มน้อยเจียรจา ว่าดูราป้อเสี่ยวแม่เสี่ยวเหยเป๋นเจ้า ข้าจักไขเล่าเก๊าหื้อฟัง สองป้อแม่เสี่ยวยังตกหอด ผู้ข้ามารอดเกหา บ่ใจ้ว่ามากิ๋นจิ๊นและกิ๋นข้าว แล้วจิ่งได้ไต่เต้ามาเถิง มีใจ๋ล่ำเปิงใค่หันหน้าแลนา เพราะเกยแอ่วกาตวยกั๋นมา จิ่งได้มาหามาสู่ จ๋นเถิงตี้อยู่ป้อเสี่ยวสหาย บัดนี้แม่ไก่จักมาต๋าย ย้อนข้าละลูกกำพร้าเหงามอง ข้าขอซื้อกับป้อแม่ตังสอง ต๋ามขนาดจักหื้อคำ 1 บาทยังเกินเหลือ ขออย่าได้เถื่อตัดบาปาดข้า ยังไก่แม่กล้าลูก 10 ตั๋ว หื้อได้ย้านกลัวแต่บาป อย่าได้ขนาฝูงสัตตา สองผัวเมียก็บ่จ๋าบ่ปาก เจ้าก็หากเตื่อมลากา คือนักขึ้นมาแถม 1 บาท เป๋นคำธรรมจาติสุวรรณา ป้อเสี่ยวก็โกธาเดือดไหม้ ว่ากูบ่ใคร่ได้คำแดงมึง มันต๋ำผุงต๋ำผังด่าเจ้าหน่อพระหน่อเนาโพธิสัตตา ก็เตื่อมลากาคืนแถมเล่า ป้อเสี่ยวเฒ่าก็ว่าบ่ขาย เพราะจักเอากิ๋นกับข้าวงายคาบข้าวเลี้ยงลูกเสี่ยวผู้ไต่เต้ามาหา ยามนั้นเจ้าก็จ๋ากำตอบตานขอ ป้อเสี่ยวอย่าอ้างกำลาย เจ้าสายใจ๋พระหน่อน้อยก็คืนก้าเป๋น 500 บาทสุวรรณา อันว่าอันก๋านปู๋นจาคาบข้าวยามเมื่อเจ๊ากองงายแก๋งผักบ่ได้ก็ได้ ขอป้อแก่นไทยจุ่งฟังดี อันว่าก๋านเลี้ยงอินทรีย์ ใผบ่หันไส้กิ๋นอันใดก็ได้ ก็แล้วคาบข้าวตุ๊กอัน มันบ่ปอสำคัญสังแลป้อข้าน้อยหน่อขอคุณนา อย่าตัดจีวิตาไก่แม่กล้า มันผิดศีลห้าข้อปาณา บ่ว่าสัตว์และคนในโลกาโลกใต้ ไผย่อมบ่ใค่ได้ความต๋าย เอาเต๊อะข้าจักปันคำหลายเตื่อมหื้อเป๋นก้า แม่ไก่ปอปัน ขอป่อยมันเต๊อะป้อเสี่ยวเหยจะแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา รัตนมณีกุมารมดส้ม ต๋อนตี้ 7 ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับฟังยังพระธรรมเตสนา รัตนมณีกุมารมดส้ม ก็จบไปแถมต๋อนนึ่ง โอ้ เนี่ย ฮู้กำสิงสาราสัตว์ ได้โผดได้ผายเปิ้น เปิ้นก็โผดก็ผายตอบแตนเนาะ หลวงพ่อโพธิสัตว์เจ้าไปหันเปิ้นเอางัว เอาควายใส่นา เฆี่ยนบกตี๋ ก็เป๋นตี้อินดู เขาซื้อ เขาไถ่ พอซื้อไถ่ได้ ก็ฮู้ปบขุมคำ ตี้งัวแม่ลูกอ่อน ได้บอกได้จ๋า ก็ซื้อเอาไป แล้วจากนั้นก็ป่อยควายเข้าป่าไป ควายก็ไปอยู่ป่าต๋ามประสาธรรมชาติ เสาะว่าหากิ๋นของเขาไป จ๋นสุดท้ายมาก็เป๋นควายป่า ฝูงก่อนนั้นเป๋นงัว ป่อยเข้าป่าก็เป๋นงัวป่า ควายป่า มาจ๋นเถิงกาละปัจจุบันนี้ แล้วก็ส่วนป้อจายขายควายแล้วปิ๊กไปบ้าน โอ้ ซ้ำโดนเมีย เมียถลุง เมียไล่ เมียเดือดแหม อันนี้แหละก็เป๋นด้วยความโขด ถ้าอู้ม่วนไป ใส่นาไป ต๋ามประสาควายมันเหนื่อยก็ งัวมันเหนื่อย มันนี่ก็ย่างไปเป๋นเตื้อก็ดี อันนี้เอาความโขดโทสะโมหะตั๋วเก่า อันเนี้ยเปิ้นถือบอกว่าเวลาโขดเกลียดมา จะไปเยียะอะหยัง ย่างเหีย พักผ่อนเหียสักกำ ตอมจิตฮอมใจ๋ ลองสังเกตปะเต๊อะ บ่ว่าผัว บ่ว่าเมีย ถ้าโขดต่างคนต่างโขดต่างเกลียดหากั๋นนะ พัง กะเดี๋ยวก็กำอันนั้นขว้าง กะเดี๋ยวก็เอานี้ใส่ ยิ่งถ้าอู้กั๋นบ่ฮู้เรื่อง ก็สุมไฟเข้าติ๊กๆ เปื้อจะฮู้มาแหมกำ โอ้ ลูกเต้าก็เป๋นบ่ห้อยน้อยจ๋า สมบัติพัสถานนั้นหนาก็แตกบ้างย่อยยับไป แตกบ่แหลมแตมแตะบ่แลบ่แจไปหมด อันเนี้ยก็ฝากไว้กับญาติโยมตังหลายเน่อ จะไปใจ๊ความโขดความเกลียดเข้าหากั๋น หื้อใจ๊หลักศีลหลักธรรม ใจ๊เหตุใจ๊ผลมาอู้มาจ๋ากั๋น ผัวก็ดี เมียก็ต๋าม ยามเมื่อผัวผิด เมียก็ก้อยๆ อู้ก้อยจ๋า ยามเมื่อเมียผิด ผัวก็ก้อยๆ อู้ก้อยบอก ลูกเต้าผิดก็ก้อยเตือนกั๋นไป อันเนี้ยจะทำหื้อครอบครัวมีความสุข บ่ใจ้ได้ยินหยังมาหน้อยบ่ถามบ่ท่อง ใจ๊โมหะ ใจ๊โทสะตั๋วเก่า เอาจ๋นล่ม ล่ม ล่ม เปื้อสืบสาวราวเรื่องมา อ้อ เรื่องน้อยเดียว ครอบครัวแตกกั๋นไปปู้นแล้ว แยกกั๋นไปปู้นแล้ว เอามาประกบประกอบกั๋นก็บ่ติด ก็ขอหื้อใจ๊หลักศีลหลักธรรมเน่อ เข้ามาประพฤติปฏิบัติ เมื่อโพธิสัตว์เจ้าสุวรรณ รัตนมณีป่อยงัวแม่อ่อนอย่างไปแล้ว แล้วก็เอาเสียมมาขุดคำเอาไปไว้ตี้บ้านป้อเสี่ยวแล้ว ก็มากึ๊ดเถิงว่า เออ เมื่อก่อนเกยก๊าเกยขายเกยหยังตวยกั๋น ใค่ไปแอ่วหาป้อเสี่ยวพล ก็ไป ก็อย่างบ้านเปิ้นบ้านเฮาเนาะ เสี่ยวมา ญาติปี้น้องบ้านไก๋มา ก็ต้องเตรียมดาสำรับกับข้าวหื้อ ป้อเสี่ยวก็หื้อแม่เสี่ยวไปขังไก่ เนี่ย ไก่เลี้ยงไว้ ควบไก่ไว้ ขังไว้ เปื้อตี้จะเตรียมเชือดเลี้ยง ปรากฏว่า โอ้ ในระหว่างตี้เอาไก่ขังแยกแม่ลูก ลูกก็ไห้ ลูกก็เดือดเศร้า แต่อู้กั๋นภาษาไก่นั่นน่ะ โพธิสัตว์เจ้าได้ยินหมด อินดู แม่ไก่ก็สั่งเสียลูก ตั้งแต่แม่อยู่เนี่ย แม่ปกป้องฮักษาลูกได้เน่อ เหมือนอย่างคนเฮาเนี่ย ยามเมื่อแม่จากไป ลูกจะอยู่จะกิ๋นกับใผจะใด ปรากฏว่าโพธิสัตว์เจ้าได้ยิน ฮู้เรื่องหมด แล้วก็ไก่ก็ยังบอกตวยว่าคำอยู่ตี้ไหน โพธิสัตว์เจ้าก็เลยบอกปาม บ่หื้อฆ่า ขอซื้อเหียไก่ตั๋วนี้ ปรากฏว่าป้อเสี่ยวโขด เมื่อยิ่งโขด โพธิสัตว์เจ้าก็โป่ก้าขึ้นติ๊กๆ จากตะอั้นตันจ๋นเป๋นบ่ได้ 500 จะป่อยก็บ่ป่อย จะได้ก็บ่ได้ จะใดกา ก้อยฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ขอปลงวางไว้แต่เพียงเต้าอี้ รัตนมณีกุมารมดส้ม ในต๋อนตี้ 7 จบลงไป ก็เหลือแถมประมาณ ธรรมเรื่องนี้มีหมดกั๋น 12 ผูกเน่อ ก่ำลังขึ้น ถ้าเป๋นผูกนี่ขึ้นมาผูกตี้ 8 ละ ค่อนเข้ามา ม่วนเน่อ โอ้ ฟังเข้า ฟังเข้า ก็มีสาระประโยชนะเดียวกับก๋านเมตตาอารีต่อกั๋น หลักพรหมวิหาร เมตตา กรุณา มุทิตา อุเบกขาต่อกั๋นเนี่ย อยู่ตวยกั๋นก็จะมีความสุขบานหวานใจ๋ ถ้าบ่มีพรหมวิหารธรรม บ่มีความเมตตา อยู่ตวยกั๋นเอาวิโตตั๋วว่า เอาความโขดความเกลียดตั๋วว่า บ่มีเหตุบ่มีผล สุดท้ายมาก็ยังว่าเน่อ มีใผได้ดีสักคน ต้องอยู่ตวยกั๋นโดยมีความเมตตาเอื้ออาทรต่อกั๋น ผู้ตี้มีอันจะกิ๋นหน้อย ก็ผ่อคนตี้ตกอับกว่าโจทย์กว่าต๋น อย่างตี้เปิ้นว่านอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย จ้วยกั๋นไป พยุงกั๋นไป เพราะสุดท้ายไม่ว่ารวย ไม่ว่าจน หรือเพศใดวัยใดก็ต๋ายเหมือนกั๋นหมด บ่ต้องไปแก่งแย่งชิงดีหยังกั๋น อยู่กั๋นไป อันไหนจ้วยได้ก็จ้วยกั๋นไป พยุงกั๋นไป ก็จะทำหื้อโลกนี้น่าอยู่ขึ้นเน่อ ฝากไว้กับญาติโยมศรัทธานาบุญเฮาทุกท่านตวย เข้าสู่โหมดต๊ายรายก๋านวันนี้ ก็ขออนุโมทนาประกาศประชาสัมพันธ์ข่าวสาร กิจก๋านงานบุญหื้อกับป้อออกแม่ออกศรัทธานาบุญเฮาเน่อ วันนี้ก็แจ้งข่าวงานทำบุญตอดผ้าป่าตี้ลานมูลนิธิ หรือว่าข่วงมูลนิธิครูบา ใก้ๆ กับลานครูบาศรีวิชัย เปิ้นจะมีงานทำบุญตอดผ้าป่าเปื้อสมทบซื้อกระเบื้องมุงหลังคาโฮงหลวงครูบาศรีวิชัย ตี้ก่ำลังก่อสร้างตี้ลานมูลนิธิครูบาศรีวิชัย ใก้ๆ กับลานอนุสาวรีย์ครูบาหั้นน่ะ ในวันตี้ 8 เน่อ เจิญญาติโยมตังหลายฮ่วมกั๋น แล้วก็วันตี้ 9 เป๋นวันลงจอบแรก ครบรอบวันลงจอบแรกของก๋านสร้างถนนหนตางศรีวิชัย ขึ้นสู่พระธาตุเจ้าดอยสุเตพ ในก๋านนี้ตางปี้น้องศรัทธาญาติโยมศิษยานุศิษย์ ตลอดจ๋นปี้น้องศรัทธาบ้านห้วยแก้ว ก๋องทุนหมู่บ้าน ก๋องทุนครูบาบ้านห้วยแก้ว แล้วก็ร่วมกับตางวัดศรีโสดา ก็จะได้จัดกิจกรรม เพิ่งจะไปจัดมากู้ปี๋กู้ปี๋เน่อ มีก๋านเฉลิมฉลองหลายสิ่งหลายอย่าง แล้วก็มีก๋านใส่บาตรทำบุญอุทิศ ถวายแด่ดวงพระวิญญาณของต้านครูบา เจิญญาติโยมไปฮ่วมกิ๋นฮ่วมตานตวยกั๋นเน่อ ตี้วัดวังสิงห์คำก็ขอน้อมเอิ้นเจิญจวนญาติธรรมป้อออกแม่ออกศรัทธานาบุญเฮา ร่วมทำบุญกฐินสามัคคี ในวันอาทิตย์ตี้ 4 พฤศจิกายน พุทธศักราช 2561 ตี้จะเถิงนี้ โดยเมตตาบารมีของ ต้านอาจ๋ารย์วารินทร์ บัววิระเลิศ และคณะศิษย์ จะได้เป๋นประธานนำผ้าป่า นำกฐินมาตอด เจิญญาติโยมศรัทธาเฮาร่วมบุญสมทบกฐิน ก๋องละ 299 บาท หรือต๋ามจิตเจตนาศรัทธาเน่อ ในเจ๊าวันนี้ก็ขอเมตตาอนุญาตประกาศรายนามผู้ร่วมสมทบกฐินสามัคคีตี้ได้เจิญได้จวนไป ตี้ได้ประกาศเจิญจวนญาติโยมศรัทธาเฮาเน่อ ก็มีหลายท่านหลายคนเข้ามาร่วมโมทนาบุญ ขอบคุณกับโยมสุรินทร์ เสวยราช โยมยุพิน มีแก้ว โยมแม่คำน้อย พิเคราะห์งาม พิเคราะห์งาน แล้วก็มีต้านร้อยเอกกฤษดาง คุณพรพิมล จ่าสิบตรีธนดล สิบเอกชวกร สุภลักษณ์ นอกจากนั้นก็มีป้อมนัส แม่บัวคำ รังสรรค์ ป้ออุ๊ยบุญมา สตุล แล้วก็มีแม่อุ๊ยมั่น ใจปิน แม่พวงบุภา ตันทา นอกจากนั้นก็มีโยมปัญญา โยมวราพร เหลืองทองนรา บ้านสันทรายหลวง ก็ตี้ได้มาร่วมโมทนาบุญ แล้วก็มีใผแหมนี่ แม่อุ๊ยม่อนจันทร์ ยาสมุทร บ้านน้อยสันก๋ำแปง แม่ตุมมา อุ่นแก้ว บ้านน้อยสันก๋ำแปง แล้วก็มีโยมปี้ผ่องพิษ มีงาน นี่ลูกสาวของแม่ปั๋น มีงาน ตี้ได้ร่วมโมทนาบุญมาเน่อ ก็ขอขอบคุณตวย ขอขอบคุณกับแม่จันเปง ชัยบุญเปง โยมชาตรี โยมเกียง ลาสกุล ตี้ได้มาร่วมโมทนาบุญ แล้วก็มีคุณโยมจันแสง ถนอมสุวรรณ โยมแม่คำ อามะลิ บ้านหนองบัวหลวง แม่แตง ขอขอบคุณกับโยมกาญจนา มโนวงศ์ คุณครูสายัณ คุณครูศรีพร แก้วโขง บ้านแพะโป่ง คุณโยมพงศกร แสนมุด แล้วก็มีแม่บัวคำ จันทร์ฟั่น คุณโยมเสาวรักษ์ แสงทอง คุณโยมเสถียร วัชระกันตี บ้านตำหนักลายหน้านี่ แม่จันทร วงนาย แม่สวัสดิ์ วงปิน บ้านแพะโป่ง อันนี้ไปร่วมบุญกุศลตวยเน่อ ขอขอบคุณตวย ใก้เข้ามาตึงวันตึงวัน ต้านใดจะร่วมโมทนาบุญก็เจริญปอนเจิญเน่อ ได้ร่วมโมทนาสาธุบุญกฐินตวยกั๋น วันนี้ใผฟังอยู่ต้านใด 1 นาทีสุดท้าย รายงานตั๋วเข้ามาได้อยู่เน่อ ใผจะอู้จะเอ่ยจะร่วมบุญกุนกับตางวัดวังสิงห์คำ ช่วงนี้เสียงบ่ค่อยเปล่งค่อยป้อย ขอสุมาอภัยเน่อ หวัดเริ่มเล่นงาน ตื่นเจ๊ามาจะมีอาการเพลียๆ เจริญปอนแม่ปานว่าใด แต่ว่าไปงานอะหยังก็ แต่ว่าไปเปิ้นคารวะ เลยบ่ได้ออก งานก่ำลังยุ่ง ช่วงนี้มีแต่ก๋านแต่งาน แม่เหย เหนื่อย มันบ่ได้พัก บางครั้งร่างก๋ายตั๋วก็บ่ไหว เมื่อวานก็มีงาน ฮะ ขอบคุณนักๆ เน่อ สาธุ เจริญปอนเน่อ เจริญปอน ฮัลโหล ฮัลโหล ว่าใด ครับ ขอบคุณเน่อ สาธุ แม่ออนฟังอยู่ สัญญาณชัดเจนดี เอาละเนาะ เวลาก็หมดลง ใผก็คงบ่มีใผโทรเข้ามาละ เพราะว่าขี้คร้านได้ยินตุ๊ลุงจ่ม ตุ๊ลุงก็เลยบ่ค่อยเปิดหน้าไมค์อะ พอเปิดมันก็ตึงบ่มีใผโทร มีสองสายก็ดีละ ดีกว่าไม่มีสักสาย หายไป หายไป เดี๋ยวตุ๊ลุงก็คงจะหายบ้าง เพราะว่าฟังเสียงนี่เริ่มละ วันนี้ขอนำรายการจากไปก่อนเน้อ ขอความผาสุกสวัสดีจงบังเกิดมีกับทุกท่าน ก่อนจากกั๋นก็ขอขอบคุณกับปี้หนานจรัญ ปิยะจันทร์ หรือว่าปี้หนานล่าแหมกำเน้อ เถิงครอบครัวตระกูลปิยะจันทร์ ได้นำเอาอุปกรณ์ไฟฟ้ามาถวาย เปื้อใจ๊เป๋นสมบัติของวัด มีตึงหลอด มีตึงสาย เวลามีก๋านมีงานจะบ่ต้องได้เดือดร้อน ในโอกาสวันเกิดของเปิ้น วันเกิดของปี้หนานจรัญปู๊นวันตี้ 4 แต่เปิ้นมาตานก่อน ร่วมกับตานกฐินตวย ขอขอบคุณเน้อ ในโอกาส ในบุญกุศลตี้กระตำวันนี้ ขอความสุขสวัสดีบังเกิดมีกับทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง